มาน่ะนะ ถ้าผ่อลอ แหมมันไล่กวางไล่ฟานกั๋นน่ะ เสือกั๋นน่ะ มันหกตวยกุ่นเปิ้นเตี้ยๆ มันแฮงมันตกหรอก ก็เดี๋ยวกวางมันแฮงมันตก มันกาบกว่าไปอะ ชีวิตเฮาก็เหมือนกั๋นน่ะ เวลาเฒ่าแก่แหลหมอนมาแล้ว เอ้า มันไล่จะขึ้นเฮา มันขบมาตั๋วหน้อยตั๋วหน้อย ขบหัวเข่าตุ๊ลุงเนี่ย ลุกก็โอย นั่งก็โอยเนี่ย หมาปู่พราหมณ์ขบอะ จงเอาแว่น แว่นก็คือกระจกอะนะ ก็แว่นนั่นก็คือเปรียบเหมือนธรรมะ ได้แก่ความฮู้ความหัน สู่ดู เปิ้นว่าส่องดูร่างกายหื้อทั่วถึง ทั้งภายในทั้งภายนอก จะหันว่าร่างกายน่ะว่างเปล่า ทั้งข้างในและทั้งข้างนอก เฮาก็ฮู้ บ่า เฮาบ่ฮู้เวลาต๋ายเนี่ย เปิ้นว่าอี้ ศรัทธา เฮาบ่ฮู้เวลาต๋ายนี่ บางเตื้อบางทีนี่ หันกั๋นยามเจ๊าควายมาก็ถึงแก่กรรมไป บางทีก็กิ๋นข้าวน้ำจ๋ำข้าวตอนด้วยกั๋น อู้กั๋นโนโซกั๋นโมงแลงมา วูบไปอี้น่ะ บางต้านบางคนนะก็หยอกลูกหยอกเมียกั๋น เมื่อค่ำยามคืน อู้โมนกั๋น โธ่ หยอกหลิ้นกั๋น ลุกมาเจ๊า เฮ้อ กระด้างไปอะ มันบ่แน่นะ อนิจจัง ทุกขัง อนัตตา โอ้ ก็มึงฮู้กา มาอยู่ห้องซีอุย ห้อง ICU ปู้นน่ะ มันเยอะ ก็ว่าอย่าอู้กั๋นอยู่นี่ มันวูบเนี่ย ศรัทธาไปประมาทเนอะ เวลาต๋ายปิดบังตั๋วไว้ นี่ เปิ้นว่า เฮาบ่ฮู้เวลาต๋าย เวลาต๋ายปิดบังตั๋วไว้ บ่เปิดเผยโจ่งแจ้งนะ คนจ๋ำนวนมากมาย บางคนหันหน้ากั๋นอยู่เมื่อต๋อนเจ๊า นี่ ตุ๊ลุงจะว่าแต่งเอานะ นี่มันมีในธรรมนะลูก หันในเวลาต๋อนเจ๊า โอ้ พอตกเย็นมาต๋ายเสียแล้วก็หันกั๋นอยู่ ก็มี บางคนหันหน้ากั๋นยามเมื่อต๋อนเย็นนะ คันลุงเจ๊าต๋ายเสียแล้วก็หันกั๋นก็มีอยู่ อี้นะ ศรัทธา เนี่ย เมื่อเฮาเกิดมาแล้วเนี่ย ก็มีแต่ตี้จะต้องต๋าย ขณะตี้ยังมีจีวิตอยู่ อ้าว ลุงเอ้ย ขณะตี้ยังมีจีวิตอยู่นะ ก็ต้องประสบกับความตุ๊กข์ภัยต่างๆ เด้อ ภัยต่างๆ มันมาหาเฮา จีวิตความเป๋นอยู่ แล้วก็สมบัติมากมายทั้งหลายตี้มี ตี้เป๋นสิ่งตี้บ่เตี้ยงแต๊นะ บ่แน่นอน นี่ ชีวิตมี บ่เป๋นของเตี้ยงแต๊แน่นอนนี่หว่า เปิ้นว่านะ อันความต๋ายนี่ อันความต๋ายใก้เข้ามาเสมอ ทุกๆ ระยะเวลาลมหายใจเข้าออกนี่ เป๋นของเตี้ยงแต๊แน่นอนนะ เกิดเต้าใดก็ตึงต๋ายเต้าอั้น บ่ว่าจะเป๋นคนร่ำคนรวย คนตุ๊กข์ไร้เข็ญใจ๋ บ่ว่าจะเป๋นตุ๊เจ้าพระนายเจ้าฟ้ามหากษัตริย์ คนกวาดถนน ตึงข้าวไปหมดอะ ใผจะไปรอดขาไปไหนลุง จะไปกั๋วเนอะ คะแนนว่าเฮาเซาะสะเบงไว้ สะเบงกลางเฮาปาไทยยังไว้นะ จึงควรตี้จะรวบรวมกุศลนะ กุศลธรรมความดีไว้ในใจ๋ กุศลอกุศลอันบุคคลทำไว้เท่านั้น ตี้จะติดต๋ามหลามตั๋วเฮาไป ประดุจดั่งเงาติดต๋ามต๋นตั๋วเฮาไป ฉะนี้แล เนี่ย ชีวิตคืออายุนะ บ่า เป๋นของน้อย ชีวิตคืออายุเป๋นของน้อย อันมีความแก่ชรานำไปสู่ นำไปอยู่เสมอ เมื่อสัตว์อันมีความแก่ชรานำไปเสมอเช่นนี้แล้ว ก็จะหันว่าสัตว์และก็สังขารใด มาเป๋นตี้ปึงตี้ป้องกั๋นย่อมบ่ได้นะ บุคคลเมื่อพิจารณาหันภัยในความต๋ายนั้นแล้ว พึงหมั่นทำบุญกุศลไว้นะลุงเนอะ หมั่นทำบุญทำกุศลไว้ อันจะนำความสุขมาหื้อนะ ความชั่วอันบุคคลใดกระทำแล้วโดยตนเอง บุคคลนั้นย่อมเศร้าหมองไปเอง อันความชั่ว อันคนบุคคลนะ อันบุคคลบ่ทำกระทำความชั่วตน ในตนตัวเอง บุคคลนั้นย่อมบริสุทธิ์นั่นเองเนาะ ศรัทธาเนาะ เฮาทำความชั่วก็บริสุทธิ์เฮา อันความบริสุทธิ์และบ่บริสุทธิ์นี่ เปิ้นบอกว่าเป๋นของจ๋ำเพาะตน คนอื่นจะมาทำหื้อเฮาบริสุทธิ์นั้นย่อมเป๋นไปบ่ได้นะ อย่างว่าเฮาจะทำเองนั่นเนาะนะ ตราบใดตี้ความชั่วยังบ่หื้อผลนี่นา คนพาลย่อมกึ๊ดว่า โอ้ มันไปมีหยังบาป บ่มี บุญบ่มี เฮาทำบ่ดียังขึ้นมาบๆ นี่นะ ความชั่วเป๋นเหมือนน้ำผึ้งนะ เหมือนน้ำผึ้ง ต่อเมื่อความชั่วหื้อผลเน่อ เมื่อนั้นแหละคนพาลย่อมจะต้องประสบกับความตุ๊กข์นะ ความตุ๊กข์ สนิมขี้เม่งมันเกิดกับเหล็กอะ เปิ้นว่านะ สนิมเกิดขึ้นบนเหล็กแล้ว ย่อมกัดเหล็กนั้นฉันใด กรรมชั่วอันบุคคลกระทำแล้ว ย่อมเป๋นเครื่องนำเขาเข้าสู่ทุคติฉะนั้นแล นี่ ยังมีอยู่นะลุงนะ ฟังไป ไปใจ๋อ่อนเน่อ ไปใจ๋อ่อน ฟังไป สัตว์ตังหลายนะ สัตว์ตังหลายจักต้องต๋ายเสมอเหมือนกั๋นหมดนะ เหตุเพราะชีวิตมีความต๋ายเป๋นตี้สุด สัตว์ตังหลายก็จักเป๋นผู้ฮับผลแห่งบุญแห่งบาป แห่งบุญและบาป ต๋ามกรรมตี้ตนได้ทำไว้ หมู่ชนผู้ตี้มีก๋านงานอันเป๋นบาปเนาะ หมู่ชนตี้มีก๋านงานอันเป๋นบาปก็ย่อมไปสู่ทุคตินรกเป๋นตี้หมาย ส่วนว่าหมู่ชนตี้มีก๋านมีงานอันเป๋นบุญน่ะ ย่อมไปสู่สุคติโลกสวรรค์ เพราะฉะนั้นต้านสาธุชนผู้มุ่งหวังจะพบความสุขในภพหน้า ภพนี้ภพหน้า ก็จงหมั่นเนาะ ทำแต่กรรมอันดี คือบุญกุศลเถิด เพราะบุญกุศลย่อมเป๋นตี้ปึ้งของสัตว์ตังหลาย ทั้งในภพนี้และภพหน้าฉะนั้นแล อันนี้นะ แล้วก็ชีวิตสรรพสัตว์ตังหลายในโลกนี้ ญาติโยมตังหลาย ชีวิตของสัตว์ตังหลายในโลกนี้ บ่มีอะหยังเป๋นเครื่องกำหนดกฎหมาย เครื่องกำหนดหมายนะ ต่างก็บ่ฮู้ว่าเฮาจะต๋ายเมื่อไหร่ เอ๊ะวะ ชีวิตนั้นจะไปอย่างยากเย็น ทั้งเป๋นของน้อยนะ แปลว่าชีวิตนั้นเป๋นไปอย่างยากเย็น ทั้งเป๋นของน้อย ทั้งยังประกอบด้วยตุ๊กข์อีก เพราะว่าโลกอันความแก่ความชราครอบงำเป๋นเช่นนี้ ผู้ตี้มีปัญญาฮู้แจ้งธรรมดาของโลกแล้ว ย่อมบ่เศร้าโศกเน่อ เนี่ย คนเฮาเกิดมานะ เกิดมาแล้วเฮาก็แก่ไปทุกวินาทีนะ ตุ๊ลุงมาออกรายก๋าน 3 โมง เดี๋ยวนี้พอ 3 โมงป๋ายอะเนาะ ศรัทธาเนาะ สิ่งตี้ตนทำกระทำไปแล้วก็จะทำหื้อกลับคืนมานั้นบ่ได้ ฉะนั้น ผู้ตี้กระทำควรพิจารณาเสียก่อนแล้วจึงทำนะ ก๋านงานอันผู้ตี้กระทำลงไปโดยไม่พิจารณาเสียก่อน มักจะก่อหื้อเกิดความเดือดร้อนขึ้นในภายหลัง นี่ นิสสยะ เนี่ย เพราะว่านิสสยะ กาลานัง ไสยโย อี้นะ บาลีเปิ้นว่า เฮาตังหลายนี่ก็จะต้องพลัดพรากจากสิ่งตี้ฮัก สิ่งตี้ปึงปอใจ๋ทั้งหมดทั้งสิ้นไป ฉะนั้น ควรรีบทำความเพียรเสียในวันนี้นะ เหมือนกับบาลีธรรมตี้ครูบาเจ้า ครูบาหลวง วัดพระพุทธบาทตากผ้า ครูบาเจ้าพรหมา เปิ้นจะเขียนคติธรรมไว้ว่า หยัง บาลีธรรมบ่นะ อาจารย์พระครูสุเมธก็ว่าหมั่นๆ เหมือนกั๋นแหละนะ เพียรความแดดพึงทำเสียในวันนี้นะ โก ชัญญา มรณัง สุเว นะ อัจเฉวะ กิจจะมาตัปปัง โก ชัญญา มรณัง สุเว นะ ควรเพียรทำความดีเสียในวันนี้ เพราะว่าบ่แน่วันพูกนี้เฮาอาจจะได้หลับต๋าลาโลกไปก็เป๋นได้ โกชัญญา มรณัง สุเว นะ มัจจุราชอันว่าความต๋ายนี่อาจจะมาพรากเฮาไป เพราะว่าเสนาแห่งพญามัจจุราชมันมีหลายอะนะ เพราะว่าพญามัจจุราชผู้มากด้วยเสนาบริวารย่อมบ่ผิดพลาดแน่นอน ไฟฟ้านี่ก็เสนามันนะ รถเครื่องรถยนต์ก็เสนามันหมดนะ เสนาพญามัจจุราช แล้วเฮาขับดีหรอ เอาไปเผลออะ ไฟฟ้ากั๋นเฮาบ่านั่นนี่มันดูดเฮาอะ ศรัทธาเนาะ ตี้ลับตี้หลบซ่อนของผู้ทำบาปกรรมย่อมไม่มีอีกในโลกเนี่ย เปิ้นหันหมดอะ ศรัทธา เฮาจักทำกรรมอันใดดีหรือชั่ว เฮาจักเป๋นผล ฮับผลของกรรมนั่นเอง เปิ้นว่า กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรมใผกรรมมันนะลุงเอ้ย นะ แล้วเปิ้นก็บอกว่า ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์นี่นะ แสนยากก็ได้นะ ศรัทธา เกิดมาเป๋นคนเป๋นมนุษย์แสนยาก โบราณบาลีตุ๊ลุงว่าเป๋นประจ๋ำนะ อุปัชฌาย์เปิ้นสอนนักเปิ้นก็ว่าเหมือนกั๋นนะ กิจโฉ มนุสสปฏิลาโภ ก๋านตี้เอามากำเนิดเป๋นคนเป๋นมนุษย์นี่ยากเน่อ ศรัทธา ยากกำแล้ว และใผตี้เกิดมาเป๋นคนนะ บุญนักบุญหลาย แม้แต่เป๋นทุพพลภาพก็ต๋ามเต๊อะ พิกลพิก๋านก็ต๋ามเต๊อะนะ ได้มาเป๋นคนนี่เป๋นบุญแล้ว บางครั้งบางทีเนี่ย ศรัทธาญาติโยมตังหลาย เกิดมาเป๋นสัตว์สิ่งหิ่งห้อยก็มี ถ้าเกิดมาเป๋นคนนี่เป๋นบุญนักแก่ ไปบ่ปอมาเกิดในแผ่นดินแห่งประเทศไทย แผ่นดินแห่งล้านนา กิ๋นตานเนี่ยคนนักคนหลายนะเนาะ มันม่วนกับกิ๋นกับตานนี่ลุงเอ้ย แล้วเปิ้นก็ว่าก๋านตี้มีจีวิตอยู่ ก๋านตี้ได้มีจีวิตอยู่ของสัตว์ตังหลายก็แสนยากนี่ เกิดมาแล้วก็ต้องแสนยากแต๊ๆ เกิดมาเป๋นสัตว์สิ่งหิ่งห้อย เป๋นคนก็ต๋ามเนี่ย มันก็แสนยาก ก๋านตี้เฮาจะได้เกิดมาเป๋นคนก็ยาก แล้วก็ก๋านตี้จะได้ฟังพระสัทธรรมก็แสนยากนะ แต๊ก่ะ บางคนนี่ โอ้ คนอยู่กั๋นเป๋นจุมเป๋นหมู่ ก็ใค่ฟังธรรมแต๊เน่อ ไปเซาะหาบัณฑิตนักปราชญ์ ไปเซาะหาตุ๊เจ้าองค์เตศน์ตี้ไหนก็บ่ปะเอนะ บ่มีอะนะ มันก็บ่สมดุล แล้วในตี้สุดตุ๊เจ้าองค์เตศน์มีแล้วเอนะ มีคนฟัง มันก็เป๋นก๋านแสนยากเหมือนกั๋นเน่อ องค์เตศน์เนี่ย โอ้โธ่ เปิ้นเตศน์เน็ดนาเอนะ เตศน์ธรรมเมืองก็ม่วน เตศน์บรรยายก็ม่วนเอนะ มีข้อคิดคติธรรมมากมาย แต่ก็มีคนฟังเนี่ย แล้วเอาไปเตศน์หื้อใผฟังเนาะ โอ้ คนฟังตังหลายมีปะเลอะปะเต๋อ แต่บัณฑิตนักปราชญ์องค์เตศน์บ่มีเนี่ย มันก็แสนยากเน่อ ศรัทธา แต่ตึงวันเนี่ย หันตั๋วหันตี๋นก็ได้ยินนะ เอ้ย หลวง อย่างตุ๊ลุงว่าเดี๋ยว แม่หลวงหันเฮา ป้อหลวงแม่หลวงก็บ่หันน่ะ เนี่ยก็แสนยากเหมือนกั๋นน่ะ ยากจะใดตุ๊ ก็เปิ้นหลับอยู่นี่ เปิ้นบ่ได้ยินเนี่ยเนาะ เปิ้นตื่นมาก็ได้ยินเนี่ยก่ะ แต่บ่าเดี่ยวนี้ยังแควนหน่อย อาจ๋ารย์วิศวัตรเปิ้นว่าฟังย้อนหลังได้เนี่ยนะ แล้วก๋านได้ฟังพระธรรม พระสัทธรรมนั้นก็แสนยากนะ อย่างตุ๊ลุงว่าน่ะ ก๋านตี้จะได้ฟังพระสัทธรรมนั้นก็แสนยากนะ ธรรมเนี่ยมันจะได้ว่าเตศน์กั๋นธรรมดาธรรมดาเน่อ เปิ้นต้องมีอาราธนาธรรมกั๋นอู้เนาะ ฟังน้ำฟังธรรม บ่ว่าธรรมหยังก็ต๋ามเต๊อะนะ แล้วก็ก๋านตี้ได้อุบัติเกิดขึ้นแห่งพระพุทธเจ้านี่ก็แสนยากนะ เนี่ย ก๋านตี้เกิดมาเป๋น จะได้อุบัติเกิดขึ้นแห่งพระพุทธเจ้านี่ก็แสนยากเน่อ หลวงเน่อ ตึงมื้อตึงวันนี่ ตุ๊ลุงเขานี่ กิ๋นกับคาถาเปิ้นเน่อ ก็ยถาสัพพีเนี่ยก็เป๋นของพระพุทธเจ้านั่นนี่ กั๋นมีอันนี้แลกเปลี่ยนเนี่ย บ่ได้ฉันหยังเอ้ยนะ เอายถาสัพพีเนี่ยแลกเปลี่ยน แลกเปลี่ยนได้หมดกู้สิ่งกู้อย่าง ข้าวภิกขาหารกา จตุปัจจัยกา เปิ้นตานอันนั้นนี่ก็สัพ ยถาสัพพีนั่นเนาะนะ เมื่อเฮาฮู้อย่างนี้แล้ว เป๋นประโยชน์แก่ตนแล้ว จงรีบขวนขวายทำตี้สิ่งดีๆ เถิด จบลงไป ศรัทธา หนังสือตี้ดีนะ บทพิจารณาสัจธรรมแห่งชีวิตเน่อ อันนี้ก็ได้ฮับมาจากปู๊นเน่อ วัดแพะโป่ง แพะโป่ง หยิบของเปิ้นมา ยกของเปิ้นมาเล่มนึ่ง ก็เอามาเผยแผ่หื้อศรัทธาได้ฟังกั๋นนะ แล้วก็อันนี้แหมกำนึ่ง คติธรรมเน่อ คติธรรมนี่แถมอย่างนึ่งเน่อ อันนี้เป๋นหนังสือ เปิ้นว่าพื้นฐานมนุษย์ของความเป็นจริง ลำดับความเป๋นมาของชีวิตนะ เปิ้นว่า และก็บ้านในฝัน ขอบคุณตางป้อเน่อ เปิ้นมอบหมายหื้อตุ๊ลุงนะ ป้อหลวงศรีไว จอมทัน เปิ้นบอกว่าเป๋นตี้ระลึกทำบุญครบรอบอายุ 80 ปี๋นะ เปิ้นก็เอามอบหมายหื้อตุ๊ลุง เป๋นคติธรรมก็มีนะ ขอบคุณป้อหลวงศรีไวนะฮะ อันนี้คติธรรมของครูบาอาจ๋ารย์เน่อ เปิ้นว่าคุณธรรมของครูบาอาจ๋ารย์ตี้หื้อมาเนี่ย ยังฝังในจิตในใจ๋ว่านะ ฟังไว้ ข้อตี้นึ่งนี่ ครูบาพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า เปิ้นก็หื้อคติว่า ไม้กด เปิ้นเอามาแป๋งขอ เหล็กงอเอามาใจ๊แป๋งเคียว แต่ว่าคนกดอย่างเดียวใจ๊ก๋านบ่ได้ ก็แต๊กั๋นเนาะ คนเฮามันกดเนี่ยไปอยู่ไปแผมคบอะ มันจะกดจะเบี้ยวจะทรยศหักหลังไปเนี่ยเนาะ เนี่ย ไม้กดอย่างเดียว คนกดอย่างเดียวใจ๊ก๋านบ่ได้ ไม้กดเปิ้นเอามาแป๋งขอ เหล็กกดเองกั๋นเนาะ เหล็กงอเปิ้นเอามาแป๋งเคียว ไม้กดเปิ้นเอามาแป๋งขอ แต่ก่อนนี่ศรัทธาญาติโยมไม้ถ้าจะมีนักนะ ไปผ่อไถเนี่ย เปิ้นต้องหาไถตี้มัน ไม้ตี้มันจะแป๋งเป๋นไถได้เนี่ย มันต้อง โธ่ ก็หาเข็มนะ เดี๋ยวนี้ไปเซาะหานะ ไปมีอันใด ไม้ตี้เปิ้นเอามาแป๋งง่อนไถน่ะหลวง เปิ้นเอามาแป๋งง่อนไถน่ะ บางทีเปิ้นก็เป๋นไม้สัก บางทีก็เป๋นไม้กอ ไม้เก๊าเนี่ยนะ ง่อนไถ ข้อตี้สองนั่น เจ้าของครูบาเจ้าพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า อำเภอป่าซาง ต่อไปเป๋นของพระเดชพระคุณพระสุนทรปริยัติกรม หรือ ปริยัติวิกรม หรือว่าอาจ๋ารย์เจ้าคุณมหาศัพท์ นรินโท วัดป่างิ้วเน่อ เจียงฮายปู๊นนะ คติธรรมของเปิ้นก็เปิ้นบอกว่า เสียมบ่หนัก เสียมบ่คม หื้อใส่ด้ามหนักๆ ใค่ฮู้ใค่หลัก หื้อหมั่นฮ่ำหมั่นเฮียนศึกษา แต๊กั๋นเนาะ แต่ความฮู้หำนักก็หมั่นศึกษาฮ่ำเฮียนไป อันนี้เป๋นคติธรรมของอาจ๋ารย์เจ้าคุณมหาศัพท์เน่อ อดีตเปิ้นก็อยู่วัดบ้านเหล่ายาวเนี่ย ศรัทธาเน่อ เหล่ายาว เหล่ายาวใต้ เจ้าคุณมหาศัพท์ตุ๊ลุงก็ยังหันอยู่ ยังไปกราบเปิ้น เปิ้นก่อนนี่เปิ้นมาแสดงธรรมตี้วัดพระพุทธบาทตากผ้า เปิ้นนี่ค่อมวอดในวงก๋านนักเทศน์ออกคลื่นนี่ โธ่ เปิ้นออกสถานี วปท. 2 ก่อนน่ะเนาะ AM โด รายการปลาทีบทอง แล้วก็ก่อนนี่เฮาฟังกั๋นตึงคนบ้านก็มี ตึงนักเทศน์ เปิ้นเทศน์กั๋น แล้วถ้าว่าโพมตอนเนาะ สมมุติว่าเฮาไปฮับจ้างบกสวนหอมก็ต๋ามเต๊อะ กั๋นว่าข่าวล่อฟ้าลานนานี่นะ ของอันเนี่ยก็สิงหาไกรลาชอะ อันเนี่ย กั๋นข่าวล่อฟ้า สว่าง สิงหาไกรลาชเนาะ ป้อครูสว่างนี่เปิ้นจะข่าวล่อฟ้าลานนาเนี่ย เต็งวันบ่ได้ยั้งเลยนะ ก่อนนาฬิกาบ่ใค่ดิบจะมีโล กั๋นข่าวล่อฟ้าลานนานี่ยั้งกิ๋นข้าวตอนกั๋น เปิ้นว่าเสียมบ่คมใส่ด้ามหนักๆ ความฮู้บ่นักหื้อหมั่นฮ่ำหมั่นเฮียน คติธรรมของอาจ๋ารย์เจ้าคุณมหาศัพท์ แล้วต่อไปของตุ๊ลุงบานเน่อ พระครูบาน หรือว่าพระครูปิยธรรมาภิบาล อันนี้ก็วัดเหล่ายาวใต้อดีตนะ เปิ้นเป๋นอดีตเจ้าคณะตำบลโตย คาถาเป่าสะเดาะเคราะห์ก๋างขวางคอว่ะ ก๋างคำคอนะ ฟังไว้นะโลมเน่อ เปิ้นหื้อลำเปิงว่า งอก้องง่อง ก้องคอมัด ปัดตกสะ เนี่ย ปัดตกสะ นะ ปุตโต ศรัทธา อันนี้เป๋นคาถาเน่อ ของตุ๊ลุงบานนะ งอก้องง่อง ก้องคอมัด ปัดตกซวะ ยามกิ๋นอาหารก๋างค่ำคอก็ดี เสกมนต์ใส่น้ำ แล้วก็กิ๋นหายดีนักแล นี่ หันแหละศรัทธาเนาะ ของตุ๊ลุงบานเน่อ แหมคติธรรมนึ่ง สี่นะ ของอาจ๋ารย์เจ้าคุณมหาข่าย อัคคโม หรือว่าพระราชวชิรโสภณ วัดวชิรธรรมสาธิตนะ เปิ้นก็บอกว่า อันนี้เป๋นคติธรรมเน่อ สาม จ.เนี่ย สาม จ. มีหยังปะละ เปิ้นว่านึ่ง หื้อจ้วยกั๋นยามจ๋นนะ ยามจ๋นก็จ้วยกั๋น ตุ๊กข์จ๋นไร้เข็ญใจ๋ บ่าเดี่ยวนี้เข้าท่าเน่อ ใผตุ๊กข์ไร้เข็ญใจ๋ มีตี้หลับตี้นอน โอ้ ลูกหลานก็บ่มีอี้นะ ท่านนายกกา อบต. สท. เขา เปิ้นไปจ้วยแป๋งหอแป๋งเฮือนหื้ออยู่นะ ข้อตี้สอง หันกั๋นยามเจ็บนี่ หันกั๋นจ้วยกั๋นเมื่อยามเจ็บ บ่ใจ้ยามจ๋นเนาะ เดี๋ยวยามเจ็บ สาม จ้วยเหลือกั๋นยามจากนี่ สาม จ. เน่อ นึ่ง ก็ จ. ผักกาด บ่ใจ้ บ่ใจ้ จ. นึ่ง ก็ จ. ยากจ๋น ยามจ๋น แถม จ. นึ่งก็ยามเจ็บ แถม จ. นึ่งก็ยามจาก อันนี้ก็เป๋นคติธรรมเน่อ ตี้น้อมนำมาโดยตางอันป้อหลวงศรีไว จอมทันนะฮะ จากบ้านเหล่ายาวใต้ แล้วก็เปิ้นมีแหมกำนึ่งคติเตือนใจ๋ว่า นอนนานงานน้อย ใช้บ่อยเงินหมด มีเงินหน้าสดนะ ถ้าเงินหมดหน้าแห้ง แต๊ก เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าหรือโยมเนาะ อันนี้ก็เป๋นคติธรรมเล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยมตังหลาย เอามาเสนอ ฟังเล่าสู่กั๋นฟัง ฟังแก้ง่อมแก้เหงานะลุงเน่อ ถ้าเฮาถือว่าเป๋นของแต๊ แต๊กั๋นเนาะ ตึงว่าเนี่ย ตุ๊อู้มานี่ก็แม่นเนาะ เฮาบ่หื้อเฮาประมาทเด้นะ คติธรรมเจ้าเนี่ย โอ้ หื้อเฮานึกเถิง กิ๋นบุญตานไว้นะ คนเฮายามเจ็บปิ๋น บ่าแฮงแข็งตั้งอี้เนาะ อยู่ดีกิ๋นได้เนี่ย มันจะกึ๊ดหาเถิงวัดเถิงวาดอก เอาแล้ว เวลาเฒ่ามาก้าเนี่ย เจ็บออดๆ แอดๆ ก้า ไปเคนเตนมากั๋นเอ๊ะ เนี่ย ไปวัดไปวา โหมไปวัดอันนี้ตอนนั้นน่ะ ยามเจ็บปิ๋น ยามเป๋นเจ็บไข้ได้พยาธิอัมพาตก็อยู่เฉยๆ กั๋นไปเอ๊ะนะ เวลาว่าเถิงคราวแล้วบ่ เอ๊ะเนาะ ก็ไปวัดไปวากั๋น อย่างอี้เป๋นต้นเนาะ ศรัทธาญาติโยมตังหลาย เอาแล้ว ตอนนี้ไปกำเดียวตุ๊ลุงจะว่าธรรมเนาะ มีรายจื่ออยู่นะ มีรายจื่ออยู่น้อยๆ เดี๋ยวจะได้อ่านรายจื่อหื้อศรัทธาได้ฟังเนาะ ไปจ้วยก๋านจ้วยงานตี้หั้นตี้นี่ เปิ้นก็ฮอมก้าอินเทอร์เน็ตพ่อง ซองสองซอง อี้นะ เดี๋ยวก่อน เดี๋ยวก่อน ตุ๊ลุงจะพักเบรกสักกำเดียวนะ ก็เดี๋ยวก็มาฟังกั๋นต่อเนาะ จิบน้ำสักกำเดียว อู้กำเดียวชั่วโมงแล้วนะ เจริญปอนกั๋นเนาะ ศรัทธาเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก เปิดเพลงไปสองเพลง ตุ๊ลุงก็ลุกเตียวไปเตียวมาหื้อหน่อยเนาะ ยืดเส้นยืดสาย จิบน้ำจุ่มคอ มีแฮงอู้ต่อแถมชั่วโมงสุดท้ายนะลุงเน่อ หลับกั๋นไปละกา ฟังเพลงไปก็มอยหลับไปอี้นะ ก็บ่เป๋นหยัง หลับบ่หลับไป ช่วงเวลาตี้เดือนห้าเป็งแล้วนี่ก็ ตุ๊ลุงก็ได้ไปจ้วยงาน โอ้ ความจริงก็งานมีหลายเนาะ บ่ว่างานปอยหลวง ปอยลาม แต่ตี้จริงก็ได้ไปเหียวัดเดียวนะ แยกร่างบ่ได้ มันตรงกั๋น ก็ต้องสุมาอภัยกับเจ้าภาพตี้เปิ้นนิมนต์ไว้ แล้วก็มาจ้วยเนี่ย มาวัดฟ้าหลั่งเนี่ย ตำบลเดียวกั๋น ก็ละกั๋นบ่ได้เนาะ ต้องขอบคุณเน่อ ในเมตตาธรรมอาจารย์พระครูปิยกิจปรีชา ตี้ปรึกษาเจ้าคณะตำบลดอยหล่อเขต 2 เจ้าอาวาสวัดฟ้าหลั่งเนาะ คณะกรรมการขันทุกท่านทุกคนตี้ต้อนรับกั๋นจะดี คนก็นักก็หลาย โดยวัดฟ้าหลั่ง วัดครูบา หลวงปู่ครูบาอิน อินโทนะ ขอบคุณลุงวันชัย คูณขุนทดตวยเนาะ ขับรถฮับส่งตึงวันตึงวัน จากหั้นมาก็แถมวันนึ่งก็ไปแพะโป่ง บ้านแพะ ปู๊นก่ะบ้านนั้น วัดแม่ขานหลังถ้ำกั๋นเนาะ เปิ้นตอดผ้าป่า ต้านพระอาจารย์นรินทร์ โรจโน เปิ้นสร้างอุโบสถ แป๋งอุโบสถกั๋น ก็ไปสวดมนต์ตวย จากหั้นตะวาวันซืนเนี่ยก็ไปนอนไปจ้วยตี้ปู๊น วัดแพะโป่งเนาะ แพะโป่งนี่ตั้งอยู่ตี้ตำบลเหล่ายาว อำเภอบ้านโฮ่ง เปิ้นก็สละสลงสรงน้ำกู่ครูบาสิงห์แก้ว หรือว่าต้านพระครูสีหธรรมรัตน์ ด็อกเตอร์ อันเป๋นอดีตเจ้าอาวาสวัดแพะโป่งก็แล้วไปเมื่อคืนแล้วนี่แหละกั๋นเนาะ วันนี้ก็เก็บครอบเก็บโค ขอบคุณต้าน ผอ. สายัณห์ตวยเน่อ เปิ้นเอารถมาส่งพร้อมกับป้อหนานอ้าย ป้อหนานอ้ายตั๋วจริงนะ ก็เอายู้มาตานหื้อตุ๊ลุงตวย หัวข่าจะไคร้ตวยเองอะเนาะ ขอบคุณตวยเน่อ ขอบคุณตุ๊ปี้ต้านพระอาจารย์พงศพัฒน์ ตุ๊ปี้บอล ตุ๊ปี้บุญยืนเขา ป้อหลวงนิกรตวยเน่อ คำลือเกียรตินะ ถวายก๋านต้อนฮับตุ๊ลุงเป๋นอย่างดี แล้วก็ได้มาส่งตวย กำเดียวก็มีรายจื่อ กำเดียวก็อ่านเนาะ ตุ๊ลุงจะว่าธรรมกั๋นนะ ศรัทธาตั้งธรรมไว้แล้วนะ ก็เกี่ยวกับธรรมตังเนี้ย ในตั๋วเฮาเนี่ย เตวทูต กำเดียวก็มาสรุปธรรม แล้วก็ค่อยอันนะ มาอ่านรายจื่อ มีเล็กๆ น้อยๆ กั๋นต่อไป ฟังธรรมนะลุงเน่อ ฟังธรรมก่อนนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัลยาณะ กาลี กัลยาณัง ปาปะกาลี จะ ปาปะกันติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน นำดวงบานดอกไม้ มาใส่ไว้เหนือขันแล้ว ปากั๋นก้มเกล้าไหว้พระแก้วเจ้าตังสามประก๋าน แล้วสมาทานกดแขวดฮับศีลห้า ศีลแปดดวงใส ย้อนมีใจ๋ใสจื้นจ้อย นำมักใฝ่ฮอยตางธรรมนะ จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนตนนะ แม้นว่าผละบุญกุศลผาเสริฐได้บังเกิดมีมา จุมศรัทธามวลหมู่ถ้วนหน้ากู้ญิงจาย ก็จักอุทิศผายเผื่อแผ่ ไปหาผู้ตี้อันมรณกรรมต๋ายแผ่ไปนา ขอไปรอดเถิงผู้ต๋ายแต๊ดีหลีแด่เต๊อะ มนุสสา อันว่าคนนานาโลกต๋าย ถ้วนหน้าใคว่ญิงจายเกิดมาได้ปางเปล่า บ่มีอันใดเล่าติดตน จุมร่างคนนั้นก็มาต่ำก้อยตุ๊กข์จ่องห้อยอนาถา พ่องก็เกิดมาจูนูน เกิดตี้ขกูลมั่งเต้า ได้เป๋นเจ้าเศรษฐีเข้าของมีหลาย หลาก บ่ตุ๊กข์ยากอันใด พ่องก็มาเข็ญใจ๋ไม้หมัด มีพยาธิมาแฝง เปียธิแรงหลาย แลตุ๊กข์หนักแก่เคืองขี ต๋ามกรรมมีแต๊ไท้ อันสร้างไว้ปามา มนุสสามวลหมู่ อันค้างอยู่สงสาร บ่สำราญหมั่นเตี้ยง ฮู้ความเงี่ยงไปมา วันเวลามีน้อย ฮู้กาดก้อยแผ่ผัน ปี๋เดือนวันปันจอด บ่เมินก็รอดขวบเข้า เมื่อเป๋นสาวจี๋เป๋นหนุ่ม เนื้อตั๋วจุ่มดูงามนะ ใผก็มาใค่ถาม ฟู่อู้เขา เมื่อเข้าสู่วัยชรา 60 70 ปี๋มา ผมก็มางอกปัน ดำแดงออกต๋ามตั๋ว ยามเมื่อไข้หัว ก็มาหน้าเหี่ยวไฟ ฟันและเขี้ยวนั้นก็มาเฟือนคลอน หลุดหล่อนถอนวูบเวา ตุ๊กข์แต๊เล่าเหลือใจ๋ กิ๋นอันใดก็มาลำบาก ของแข็งหาเคี้ยวได้ดาย ของเหนียวคายลาไว กิ๋นบ่ได้ลงคอ ลำบากแต๊หนอ ยามเมื่อแก่เฒ่า พยาธิก็เข้ามาเบียดขี 3 วันดี 4 วันไข้ หมอมีใก้แลไก๋ ลูกหลานก็ปากั๋นไปบ่ขาด ลางเตื้อพยาธิก็หาย ลางเตื้อก็มาหลายเติมเข้า ก็ย้อนว่าแก่เฒ่าชรา ไปลูนมาเมื่อซอย ก็กากาดก้อยวำวาย มีความต๋ายเป๋นตี้แล้วแลนา สังขารา อันว่าสังขารตังหลาย แห่งญิงจายโลกไตร จักเปรียบไว้อุปมา คือดั่งพระสุริยาจี้บอก อันขึ้นหนวันออกยามเจ๊า แล้วเกี่ยวรอบเล่าบ่ายจาย สู่วันตกป้ายลงไป ยามดั่งอายุขัยแห่งเฮานี้ย่อมจักจี้ไปสู่ ยังตี้อยู่แห่งความชรา บ่อาจหื้อคืนมา ดั่งเก่า มีแต่แก่เฒ่าและต๋ายไปนั้นแหละนา แถมประก๋านนึ่งไส้ บ่อาจฮู้ได้ยังความต๋าย คนญิงจายหลายแหล่ พ่องก็มาต๋ายแต่ในต๊อง พ่องเกิดไปตันร้อง ก็มาต๋ายหนี พ่องก็ได้ 4 ปี๋ขวบคราว มัจจุราชเลยไล่ตวยตัน ก็มาดับขันธ์ม้วยมอดร่าง พ่องก็อายุรอดเป๋นหนุ่ม สีหน้าจุ้มเปิงเปล่า พ่องเป๋นบ่าวเป๋นสาวอ่อนน้อย ก็มากากาดก้อยวำวาย พ่องก็อายุหลายแก่เฒ่า จึงจะเข้าดับขันธ์ ย่อมมาต๋ายเหมือนกั๋นจู้ผู้ บ่เว้นกู้ญิงจายแลนา มนุสสา อันว่าคนญิงจายมวลหมู่ อันมีอยู่ล่วงหลาย ก็กันว่าวำวายกล้าพรากละ ก็ละศพซากไว้ของตน ไว้เมืองคนดังเก่า หื้อเปื่อยเน่าลงปฐวี บาปบุญมีมากน้อย จักจ่องห้อยต่อจน ต๋ามกรรมตนสร้างไว้ตั้งแต่ไท้เดิมที ดั่งบาลีแต่เก่า อันพระพุทธเจ้าหากเตสนา ว่า กัมมุนา วัตตติ โลโก ดังนี้ ว่าจุมสัตตาในโลก ย่อมอาโภคเสวยกรรม อันต๋นได้กระตำสร้างไว้จุน้อยใหญ่ญิงจาย กั๋นว่าสร้างกรรมหลายกาหยาบ จักมีบาปราวี ได้เครื่องขีไหม้มาตุ๊กข์บ่ขาดวันยามนา กั๋นว่าสร้างบุญต๋ามติดต่อ มีศีลก็รักษาบุญ จักปาป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้เจยบานจื้นจอยดั่งฝ้ายห้อยผาถนา อุปมานั้นไส้ ดั่งเฮาหว่านงาดำไว้เป๋นไม้ งาย่อมบ่ก๋ายเป๋นเข้า ย่อมเป๋นงาดั่งเก่าดีหลี อุปมาดั่งนี้ อันกล่าวจี๊ไขมานั้นแลนา มรณัง อันว่าความต๋ายนี้ไส้ ใผบ่อาจห้ามได้แต๊ดีหลี แม้นพระมุนีต๋นปิ่นเกล้า และเจื้อโคตรเหง้าอรหันตา ต๋นมีบุญหนามากกว้าง ก็ใผบ่อาจอ้างเตียมตัน ก็ยังดับขันธ์มูบมู แม้นเตพไท้อยู่ปายบน อินตาต๋นเจ้าฟ้านางนรเตวดา ตังยมราชาธิราช พรหมสามนาอาจสิ้นสี ต๋นมีอิทธิฤทธิหลาย และก็บ่เว้นเว้แต่ความต๋าย ดั่งญิงจายลูกหล้า แม้นเป๋นเจ้าฟ้าทรงเมือง ยศเหลืองแผ่กว้าง ไขว้ต้าตางแดนไกล ยังกาก๋ายก้อยก้าต๋ายดับขาด เป๋นผีหรือเป๋นเศรษฐีอยู่สร้าง มีสัมปติอ้างล่วงหลาย บ่อาจซื้อความต๋ายไว้ได้ ย่อมดับมาไม่เป๋นผี เข้าของมีมวลหมู่ ก็ละเป๋นกู้สถานจุม หื้อจุมลูกหลานตันเต้า ได้เป๋นเจ้าแตนไป บ่มีใผแต๊ไส้หลีกเว้นได้ตางต๋าย กั๋นว่าวำวายม้วยม้างจากโลกกว้างโลกี สัมปติมีน้อยมาก ก็บ่ได้จักลากโตยไป มีแต่คนไขกล่าวอู้ว่าคนมูบหมู่เมื่อมอน จักได้ก่อนมาหรือหาบ ยังบุญและบาปโตยไป บุญบาปได้สร้างไว้ ก็ย่อมจักได้ติดต๋น หื้อได้เสวยผลปายหน้า บ่เนิ่นจ๊าแต๊ดีหลี ดั่งบาลีแต่เก่า อันพระพุทธเจ้าหากเตสนา ว่า กัลยาณัง ปาปะการี จะ ปาปะกัง วจนัง กล่าวจี๊ หื้อแจ้งถี่ขียาว่ามานุสสาโลกใต้ สร้างกรรมไว้ได้สันใด กรรมนั้นจักไปตอบสาย หื้อได้ร้ายและดี กั๋นว่าการีหยาบจ๊า สร้างบาปกรรมจ๊าจังไร บาปจักไปแตนตอบ ได้ต่ำยอบเครื่องขี ตกอเวจีต่ำใต้ ตุ๊กข์เอาไหม้คืนวัน หื้อได้หันจาตินี้บ่มีตี้สงสัย กั๋นว่าผู้ใดได้สร้างยังบุญมากกว้างกับตั๋ว บ่ต้องกั๋วต่ำก้อย จักได้จื่นจ้อยเจยบาน สุขสำราญบ่ขาด ตั้งแต่ปัจจุบันชาติ กั๋นดับขันธ์พรากจากกายา ต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์บ่อย่าจะแลนา ปันดังคนญิงจายใหญ่น้อย มักใฝ่ฮอยตางดำ กระตำกรรมถ่อยจา มักบาปกล้าทารุณ ก๋านกุศลน้อยมากบ่เว้นจากเสียไกล กั๋นว่าเปิ้นมาไขบอกกล่าว หื้อฮู้ข่าวกองดี ว่าหื้อมาหนี ว่าหื้อเว้นหนีตางบาป มันหื้อหาบตางบุญมา มีศีลหนุนจองฮอย สร้างกุศลใหญ่น้อยนานา ยามวัดวาก่อสร้างก่อแป๋ง ขัวต่อคำนาตี้ปลูกไม้ดีร่มกว้าง จ้วยก่อสร้างตางเตียว ขอแลเหลียวผ่อก้อย ยามคนใหญ่น้อยอนาถาได้มรณาคลาพราก ได้บริจาคเตตาน หมั่นแสร้งง่าขาน กล่าวถ้อยว่าตุต่อคนใหญ่น้อยญิงจาย ว่าธรรมดาหลาย ว่าธรรมตังหลายกู้ข้อ เกยฟังต่อกั๋นมา ฮู้กิริยาตางโลก ฮู้อาโภคตางธรรมนะ ก๋านบุญนำนั้นใส่เอา ขอเอาไว้วันลุน จักกระตำบุญติดต่อ ภาวนาก็หัดใจ๋ มันจะไขกล่าวอ้างมีต่างๆ หลาย อันตี้แต๊นั้นนา ตั๋วมันนั้นใส่เป๋นไอ้บาปใหญ่มัวดำ บ่เกยฟังธรรมว่าถ้อยวาท บ่เกยใส่บาตรยอตานะ ศีลเจียงคำห้าเส้นนะ หลบหลีกเว้นเสียไกล เต้าหลงใหลหลิ่งลู่เข้าไปสู่ตางวาย ก๋านว่ามันต๋ายม้วยมางบาปกรรมมาสร้างเอาไว้ จักผากฏได้เล็งหัน จักงาจุกกาวันไปสู่ ยังตี้อยู่อเวจี 500 ปี๋ เป๋นขนาดได้ไม่หมาดเหลือประมาณ กรรมตั๋วหาญแต่ก่อนได้หยุดหย่อนหลายหายนี้ วิบากมีบ่เหือดได้มาเกิดเป๋นคนนะ มีตั๋วต๋นบ่ถ้วนครบไขว่ถ้วน 32 ได้ขี้หมองต่ำก้อย ตุ๊กข์จ่องหอยอนาถา เข้าของหาบ่ได้เป๋นเปียตี้ไข้บ่ขาด ยาก็บ่อาจจักหาย กึ๊ดใจ๋หมายใฝ่ฮอยยังของใหญ่น้อยอันใดก็บ่สมใจ๋สักอย่าง เตียงก้อยกาดไกลกลา อายุวาสาก็มาหมิ่นสั้น บ่เตี้ยงมันปันต๋าย ย้อนบาปหลายสร้างไว้ละมาเลยไล่ตวยตานนั้นแหละนา ตัสมา เหตุนั้นนา สายคนโลกไตญิงจาย ฟังกำสอนหมายโอวาทแห่งพระต๋นองค์อาจศรัทธา จุ่งรีบหาก่อสร้างแต่ต้าตางตางดี สัตธรรมมีอย่างเจื้อ มีศีลจุเมื่อ มีศีลจุเมื่อเป๋นหมายหิริ มีความละอายต่อบาปอันร้ายหยาบปาโล โอตตัปปะ มีความกั๋วสะดุ้งกั๋วต่อบาปหยาบยุ่งมัวดำนะ จาคะนำปริจาคยังของน้อยมากต๋าม เป๋นตานปัญญาญาณฮู้แจ้ง ฮู้ยังแห่งกองธรรม ฮู้ตางดำอ่าวไม้ แล้วปฏิบัติไต่กองดี อย่าใค่ว่าตี้กล่าวอ้างว่าบ่เว้นว่างยังก๋าน อย่าใค่ขานกล่าวถ้อยว่ายังหนุ่มน้อยจาวเจีย อย่าอ้างปี๋เดือนวัน กั๋นดับขันธ์ไปเสียก่อน บุญบ่ห่อนได้สร้าง จักวิตวางก๋ายกาได้ โศกกาบเมื่อซอยตุ๊กข์จ่องหอยปายลูนนั้นแลนา มูลศรัทธาน้อยใหญ่ อันมีใจ๋ใฝ่ตางบุญนะ หื้อตานหนุนบ่ขาดบ่ประมาท ตางธรรมย่อมจักนำหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า เมื่อปายหน้าบ่สงสัย เคราะห์มารภัยอุบาทว์อย่าได้มาปาด อินทรีย์เงินคำมีจ้วยใจ๊ เงินคำมีจ้วยใจ๊ ดูตั้งใจ๋เตตาน อยู่สุขเจยบานเตี้ยงเต้า ตังหนุ่มเฒ่า จายญิงแด่เต๊อะ ตัสมาวะ เตสนาวสาเน ธัมมเตสนา นิฏฐิตัง กิริยาสังวัณณนาวิเศษ จ๋าห้องเหตุธรรมฌาปนกิจกำสอน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังฌาปนกิจกำสอนยาวไปหน่อยเนาะ จบลงไป ก็ในต๋นในตั๋วเฮาเนี่ยนะ ศรัทธาญาติโยมตังหลาย ก็ตี้ได้เตสน์จบไป ก็บ่สรุปหยังนักเอาเนาะ เวลาเหลือบ่ปอหลาย ก็จะอ่านรายจื่อก่อนเน่อ แล้วจะปันปอนนะ ขอบคุณเน่อ ศรัทธาตี้เปิ้นมาโฮมทำบุญเป๋นเจ้าภาพกัณฑ์เตสน์ก็มี ป้ออาจ๋ารย์ธวัชชัย แม่จันหอม แม่เนาะ วงศ์สายะ หรือว่าป้อหนานอ้าย โฮมทำบุญเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรม ค่ำคืนนี้ เจ๊านี้ จ๋ำนวน 100 บาท เปื้ออุทิศบุญกุศลแผ่ผายใยบุญไปหา ป้อหลวงสิงห์นี่นะ แล้วก็แม่หลวงหล้า วงศ์ปิ่น แล้วก็ตานธรรมไปหา ป้ออุ๊ยติ๊บ แม่อุ๊ยตา วงศ์สายะตวยเน่อ ขอบคุณเน่อ ป้ออาจ๋ารย์หนานอ้าย ตะคืนแล้วก็มาส่งตุ๊ลุง กับต้าน ผอ. สายัณ ปิ๊กมาเถิงปอ 3 ทุ่มป๋ายกะ แม่เลียวเน่อ แม่บัวเลียว ยายอง แพะโป่งเหมือนกั๋น แพะโป่งเหมือนกั๋นเนาะ แต่ว่าไปจ้วยงานตี้แพะโป่ง โฮมทำบุญมาแถมหนึ่งซองเน่อ แม่บัวผักนะ แม่บัวผัดนี่เนาะ วงศ์ปวน แพะโป่งเหมือนกั๋นเน่อ โฮมทำบุญมาแถมหนึ่งซอง และอันนี้เป๋นก้าน้ำก้าไฟ แม่เรวดี ไพลินสุริยา แพะโป่งแถมหนึ่งซองเน่อ แม่ปิมปา วงศ์เติ๊ก อันนี้แพะโป่งเหมือนกั๋น ก็โฮมมาแถมหนึ่งซอง แม่บัวเลียว วงศ์ลังกา แพะโป่ง อายุ 85 ปี๋แล้วนะ แม่บัวเลียวนี่ โฮมมาแถมหนึ่งซอง แล้วก็แม่หลวงทีเน่อ ปันใจ แม่หลวงที ปันใจนี่ 87 ปี๋ เป๋นโยมแม่ของต้านพระครูวิบูลย์เจติยาทร รองเจ้าคณะจังหวัดละปูนเน่อ อาจ๋ารย์มหาจ๋ำเริญ เปิ้นก็ฟังรายก๋านตุ๊ลุงว่ะนะ ขอบคุณเน่อ หลวงทีถ้าฟังหาก้า แล้วก็มีโยมลำจวน ปัญโญ จากบ้านบกกอตุ้ยนะ ฮอมก้าน้ำก้าไฟ 100 บาท แล้วก็โฮมทำบุญวันคล้ายวันเกิดตวยนะ แถมหนึ่งซองเน่อ อันนี้แม่ก้า ก็ขอบคุณเน่อ อนุโมทนาตวย บกกอตุ้ยก็ตำบลนครเจดีย์ แล้วก็มีอันนี้เปิ้นฮอมแตนธรรมาสน์เน่อ คุณแม่ศรีนวล ทรตัน บ้านตาโจก หมู่ 10 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ฮอมแตนธรรมาสน์ ตี้เฮาจะไปตานเมืองฝางแถม 200 บาทเน่อ ก็จะได้เอาไปฝากต้านพระครูอภิวัฒนวิกรมไปนะ ถ้าว่าศรัทธาญาติโยมจะไปฮอมตางเวียงป่าเป้าก็ตี้ครูบาดอยเขาอีกอะเนาะ ต้านมหาเสาแก้วเขา ต้านมหาสมชาติเขา ลำปาง ถ้ามาตางเฮานี่ก็ต้านพระครูอภิวัฒนวิกรม ถ้าเมืองฝางก็แม่จงดี เชื้อกันทา แม่จงดีเปิ้นก็เป๋นสะพานบุญตวยนะ เปิ้นก็เขียนมา ก็ขอตุ๊ลุงประกาศ โอ้ ณ บัดนี้เน่อ แตนธรรมาสน์ตางเมืองฝางนี่ ได้หลายแล้วนะ ได้หลายแล้ว ก็มีแตนธรรมาสน์นี่ 7,400 แล้วเนาะ ณ วันนี้วันตี้ 28 ตะวานี่นะ แล้วก็มีเมตตาบารมีธรรมท่านพระครูศรีสิทธิพิมลนะ ด็อกเตอร์ เจ้าสำนักปฏิบัติธรรมประจำจังหวัดเชียงใหม่แห่งตี้ 13 เจ้าอาวาสวัดศรีบุญเรืองเนอะ ตำบลสันทราย ร่วมทำบุญมา 2,000 บาทเนอะ สาธุ สาธุเนอะ คุณปราณี ปัญโญ ในร่วมเป๋นเจ้าภาพแตนธรรมาสน์เนาะ จะกับคณะคืนสีขาวอีกวะนะ แถม 2,000 บาท แล้วก็มีคุณแม่ชี ยอดเงินสายฝาง ณ เวลานี้ 9,400 บาท แล้วก็มีเพิ่มเติมมาคุณชุนพิมาน แม่ชุนพิมาน สิริบูรณ์ 200 บาท แล้วก็เมืองฝางจะขึ้นหมื่นอยู่เนอะ ไอ้น้ำ เดี๋ยวนี้ได้ 9,600 แล้ว ตัวเลขยังไม่นิ่ง ขอบคุณเนอะ ขอบคุณตังสายฝางตวย เอาปอนตึงโลมธรรมไว้ก่อนเนาะ ปอนไว้ก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว ก็เดี๋ยวก็ประกาศต่อ แต่ประกาศข่าวสารงานบุญเนี่ยก็ลงเด้อ ครูบาอาจารย์ฝากประกาศมาข่าวสารงานบุญเนอะ ศรัทธาญาติโยม ก็อันประกอบไปโดยวันนี้แล้วเนอะ ที่วัดสันเจดีย์ริมปิงหนองป๋าสะวายนะ วันนี้แล้วเปิ้นจะสรงน้ำ สรงน้ำธาตุ สรงน้ำพระพุทธรูป สรงน้ำพระบรมธาตุอนุสาวรีย์ของอดีตเจ้าอาวาสเนอะ ท่านพระครูเฮือน ศิริวิชโย และพระครูพิพัฒน์ จันทวงศ์ ณ ที่วัดสันเจดีย์ริมปิงหนองป๋าสะวายเนอะ วันนี้ละวันแต๊ปู้นนะ ในเมตตาธรรมอาจารย์พระครูอินทวรรณ ทิพากรเนอะ เจ้าคณะตำบลเนาะ จะหนองป๋าสะวายเนาะ ก็ไปกินไปตานกั๋นเนอะ วัดหนองป๋าสะวายปู้นนะ อำเภอบ้านโฮ่ง ในวันที่ 1 2 3 วันพูกนี่นะ 1 2 3 วันพูกนี่ก็ที่วัดพระพุทธบาทผาหนาม เปิ้นจะมีก๋านเปลี่ยนผ้าครองครูบาเจ้าอภิชัยขาวปี ครูบาเจ้าขาวปี ซึ่งเป๋นลูกศิษย์เอกของครูบาเจ้าศรีวิชัย คูณมาเป๋นเรือนหมื่นเนอะ ไปกินไปตานกั๋นเนอะ 1 2 3 มีนาคมนะ ที่วัดพระพุทธบาทผาหนามนะ อำเภอลี้ ครูบาดอนเนอะ เป๋นเก๊าเป๋นกั๋น แล้วก็ 27 กุมภาแล้วไปแล้วเนาะ แม่นละ 27 กุมภาแล้วถึง 3 มีนา ก็งานออกเมรุพระราชทานเพลิงศพในพระราชธรรมาลังการเนอะ ปู๊นลำปาง มจร ลำปางปู้นเนอะ ก็จะไปกั๋นหลายอยู่เนาะ ในเมตตาธรรมหลวงปู่ พระราชธรรมาลังการ เปิ้นจะพระราชทานเพลิงศพ 3 มีนาคม แล้วก็วันที่ 1 วันพูกนี้ก็มันมีก๋านสรงน้ำพระธาตุประจ๋ำปี๋นะ ที่วัดสันควงคำนะ วัดสันควงคำ ตำบลท่าวังพร้าว ตำบลท่าวังพร้าว อำเภอสันป่าตอง ในเมตตาธรรมพระครูสาธรวีรกิจเนอะ ตุปิการเขา เปิ้นมีซอคณะผ่องพรรณแม่แตงด้วยเนอะ ซอวันคำ 7 เมษาก็งานฉลองตราตั้งเจ้าอาวาสนะ ฉลองตราตั้งเจ้าอาวาส วัดมงคลวราราม ล่องเคอกวาว ตุปีนครเนี่ย เปิ้นจะได้เป๋นเจ้าอาวาส เปิ้นจะได้ฉลองตราตั้ง 7 เมษาเนอะ ใผจะไปฮ่วมเป๋นเจ้าภาพสังฆา ใผจะเป๋นเจ้าภาพโฮงตานก็เจิญกั๋นได้นะ มีซอวันคำ อันนี้ 1 2 3 ประกาศไปแล้ว เป๋นพระครูบาเขาปี๋ตี้อำเภอลี้ 4 มีนานี่ก็งานบุญตี้วัดป่าซางน้อย เปิ้นจะสละสลงอัฐิกู่ครูบาสุขนะ ครูบาสุข หรือว่าท่านพระครูบวรสุขบด ตี้วัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูนเนอะ ก็ไปสละสลงสรงน้ำต๋ามกู้ปี๋ เปิ้นมีแข่งก๋องหลวงกั๋นนะ เพราะนั้นสอนนี่เปิ้นโหมก๋องหลวงโล อันนี้ก็แม่ต๋อมเนอะ ฝากประกาศมานะ 12 เมษาเนี่ยมันได้เลงเนาะ 12 เมษาก็งานวันกตัญญู ประเพณีวันกตัญญูหลวงปู่ครูบาอินทร์อินโท ตี้วัดใหม่หนองหอยเนอะ วัดใหม่หนองหอยก็ตั้งอยู่ตำบลสันติสุข อำเภอดอยหล่อเนี่ย ในเมตตาธรรมหลวงป้ออาจ๋ารย์พระครูสังวรยติกิจเนาะ ตี้วัดใหม่หนองหอย 18 19 20 เมษา หลังปี๋ใหม่เมืองก็งานปอยหลวงศาลาโฮงครัวตี้วัดฉางข้าวน้อยเหนือ ในเมตตาธรรมอาจ๋ารย์ท่านพระใบฎีกาไพฑูรย์ ขันติธโร ตุ๊ปี้ฑูรย์เนี่ย เปิ้นจะมีปอยหลวงฉางข้าวน้อยเหนือนะ ศาลาโฮงครัว เสนาสนะภายในวัดเนาะ ไปกิ๋นไปตานกั๋นนะ ไม่ได้เรียงกั๋น แล้วก็มีเพิ่มเติมแถมก็มีเจิญโยมทำบุญเนาะ 10 เมษานะ วันตี้ 10 เมษาก็ขอเจิญโยมทำบุญแสดงมุทิตาจิตฉลองสมณศักดิ์พัดยศพระครูใหม่เนาะ ตุ๊ลุงธรรมนะ ตุ๊ลุงธรรมเนี่ยปู๊น เปิ้นเป๋นเจ้าอาวาสวัดอรุณวิทยาวาสห้วยปันจ๊อยนะ เปิ้นได้ฮับเป๋นพระครูพระราชนิรนามหยังปู๊นนะ เปิ้นได้บอกเน่อ แต่ในวันตี้ 10 เมษาเนี่ย ไปแสดงมุทิตาจิตกั๋นเน่อ ตรงกับวันเกิดตุ๊ลุงธรรมตวยนะ เจ้าอาวาสวัดปู๊น วัดอันอรุณวิทยาวาสห้วยปันจ๊อย ตุ๊ลุงธรรมเปิ้นโทรมาบอก ก็เสร็จจากมงคลวรารามก็วันตี้ 7 วันตี้ 10 ก็ไปต่อเลยกะนะ เปิ้นทำบุญเดียวกั๋น แล้วก็งานเจิญโยมทำบุญฉลองจันทร์เกษม โอ้ มีนาเนาะ ฉลองปอยหลวงกุฏิสงฆ์ แล้วก็เสนาสนะภายในวัดถาวรวัตถุต่างๆ วัดจันทร์เกษม หมู่ตี้ 6 บ้านเตาไหเน่อ ตำบลทุ่งรวงทอง อำเภอแม่วาง ระหว่างวันตี้ 16 17 มีนาเหมือนกั๋นเน่อ 16 17 มีนา เดือนหน้าเนี่ย พูกเนี่ยนะ เดือนพูก พระอาจารย์เสาคำ สุจิตโต ฝากประกาศมาเนาะ เอางานปอยหลวงวัดดงนิมิตรน้ำดิบน้อย นี่ เปิ้นจะมีปอยหลวงเน่อ สมโภช อบรมสมโภช วิหารทรงไทยแบบล้านนา โธ่ กะวิหารลายล้านเน่อ ศรัทธา แล้วก็หอสรงน้ำตวย ก๋ำแปงวัดตวย ตี้วัดดงนิมิตรน้ำดิบน้อย ระหว่างวันตี้ 15 16 17 มีนาเน่อ เดือนหน้านี่นะ เปิ้นรวบรวมกึ๊ดสร้างห้างแป๋งมาหลายปี๋หลายอย่างตวยเน่อ สิงห์ก็มี ตั๋วนอน ปรับปรุงภูมิทัศน์วัด รวมยอดจ๋ำนวน 13 ล้านป๋ายโยม ปึงเปิ้นฉลองได้กั๋นเนาะ วันตี้ 15 วันห้างน้อย 17 ขุดตานข้าว 18 ก็ 15 16 17 เนาะ 15 16 17 นะ ตี้วัดดงนิมิตร ฉลองก๋านตั้งเจ้าคณะตำบลโดย เจ้าอธิการพิเชษฐ สิริภัทโทเนาะ ตุ๊ปี้เศรษฐเฮา งานต่อไป 23 24 เดือน 6 ปิงกั๋นเนี่ย เดือน ต้าจ๊างนี่แล้วไปละนะ อันเดือน 6 ปิงเน่อ มีนาปู๊นนะ 23 24 เหมือนกั๋น 6 ปิง ประเพณีสรงน้ำ ประจ๋ำปี๋ของวัดสิริมังคลาจารย์นะ ไหว้สาบารมีสมเด็จย่าตวย เปิ้นเดือน 6 ปิงปู๊นเน่อ ก็ไปกิ๋นไปตานกั๋นฮะ ในเมตตาธรรมอาจารย์พระครูธรรมธรประทวน อภโย เจ้าอาวาส แล้วก็ป้อหลวงวัชระ พรหมเสนชัยนะ เปิ้นจะมีวัน 6 ปิงแถมเดือนอยู่ 16 17 มีนาเหมือนกั๋นเน่อ เปิ้นปอยหลวงหอไตร เปิ้นปอยหลวงหอไตร 16 17 มีนา เสนาสนะภายในวัด ตี้วัดพุทธนิมิตรเน่อ อำเภอจอมทอง สบเตี๊ยะ ในเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี ที่ปรึกษาเจ้าคณะอำเภอจอมทอง วันตี้ 16 นั้นก็ขุดตานข้าว 17 เป๋นวันตานเน่อ มีนานะ 16 17 มีนาเน่อ ก็ไปกิ๋นไปตานกั๋นงานปอยหลวงเนาะ แล้วก็งาน อันนี้ขะแมดแล้วไปละเนาะ แล้วงานต่อไปนี่ ในวันตี้ 10 เมษาก็จะบ่ลืมเน่อ งานทำบุญประเพณีสรงน้ำพระธาตุเจดีย์ สรงน้ำรูปหล่อเหมือนต้านพระครูเวฬุวัณพิทักษ์ ท่านอาจารย์พระมหาเขื่อนคำ อัตตสันโตเน่อ อดีตเปิ้นก็เป๋นเจ้าอาวาสวัดสุวรรณวิหาร อันบ้านแม่อาวนะ จะทำบุญตานสังโหลงโดยสมโภชเสนาสนะภายในวัดโดย ณ ที่วัดสุวรรณวิหาร ตำบล นครเจดีย์ ตำบลนครเจดีย์เน่อ ในเมตตาธรรมอาจารย์พระครูสุวรรณศิลป์วิสุทธิ์นะ เจ้าคณะตำบลนครเจดีย์เขต 2 เน่อ ตี้วัดสุวรรณวิหารนะ 10 เมษาเน่อ 10 เมษาเปิ้นจะกิ๋นใหญ่ตานหลวงละ แล้วก็วันตี้ 24 กุมภา นี่แล้วไปละ แล้วก็ เมืองฝาง อันนี้ก็แล้วไปละ ตุ๊ลุงบ่ได้ขีด อันนี้ ขอเจิญร่วมทำบุญงานปอยหลวงตี้วัดดอนน้อย ตำบลแม่แรง อำเภอป่าซางเน่อ เปิ้นจะมีงานปอยหลวงฉลอง อบรมสมโภชศาลา ปฏิบัติธรรมอบรมกรรมฐาน แล้วก็อุโบสถมหาอุดนะ ตี้วัดดอนน้อย ตำบลแม่แรง อำเภอป่าซางเน่อ ในระหว่างวันตี้ 8 ถึง 10 มีนาเน่อ นะ 8 ถึง 10 มีนา เดือนหน้าเนี่ยนะ เปิ้นก็คือสร้างห้างแป๋งมาหลายอย่างตวยกั๋น บ่ว่าจะเป๋นอุโบสถก็ดี ศาลาก๋านเปรียญก็ดี ศาลาปฏิบัติธรรม ห้องน้ำห้องสุขาก็ดี ศาลาประดิษฐานครูบาอาจ๋ารย์ แล้วก็ปรับปรุงภูมิทัศน์วัดตวย รวมปัจจัยทั้งสิ้น 10 ล้านป๋ายโยม 10 ล้านป๋าย ในเมตตาธรรมอาจ๋ารย์พระครูวิมลสุตาภรณ์ เจ้าคณะตำบลแม่แรงเน่อ ศรัทธามีหยังใค่ยึกฮะ แผ่นดินไหวก่ะ จ้ะ ว่าตุ๊ลุงเมาหัว พับผิด พับผิดนี่ อ้าว ตี้วัดนี่เน่อ ตี้วัดดอนน้อย แถมกำนึ่ง วันตี้ 17 18 กุมภา ก็พิธีพุทธาภิเษก เสพซ่องย้อมยศเน่อ สวดมนต์ตั๋นเบิก เปิดป้ายศาลาตวยนะ ตี้วัดพระธาตุดอยหล่อเน่อ วัดพระธาตุดอยหล่อก็มี 17 18 เนาะ ก็จะมีพระมหาเถระได้นั่งอธิษฐาน นั่งปกปลุกเสก แล้วก็สวดมนต์ตั๋นตวย จะมีเตศน์ธรรมแถมสามผูก ธรรมปฐมสมโพธิก็ดี ธรรมพุทธาภิเษกก็ดี ธรรมจักกัปปวัตนสูตรก็ดี สามผูก แล้วจะมีสวดเบิกตวยจากคณะพระภิกษุสามเณรจากวัดพระธาตุศรีจอมทอง แล้วก็จะมีขนข้าวติ๊บตวย เบิกเนตรตวย ตี้วัดพระธาตุดอยหล่อเน่อ ในเมตตาธรรมอาจ๋ารย์พระอธิการจิต อนาลโย นะ อันนี้ก็มันตรงกั๋นหลายตี้นะ แต่งานนึ่งก็ อันนี้จะไปลืมเน่อ งานแตนธรรมาสน์นี่นะ ใผจะไห้จะฮอมก็ไปต๋ามนั้นเน่อ อาจจะไปธรรมสัญจรกั๋นตี้วัดอัน เฮาจะไปธรรมสัญจรกั๋นนะ ศรัทธาญาติโยมตังหลาย แล้วก็ไปนอนตี้หั้นคืนนึ่งเนาะ ลืมไปอ่ะ ไปนอนกั๋นตี้หน้าวัดหั้นคืนนึ่ง ตกแต่งแห่งดาตาน แล้วก็จะไปแต่งเครื่องแต่งสังกั๋นหั้นนะกะ แตนธรรมาสน์เนาะ ราคา 60,000 ใผจะไห้จะฮอมก็ไปต๋ามนั้นเนาะ ศรัทธาเนาะ แล้วเฮาจะไปตานตี้วัดพระพุทธบาทอุดมเน่อ ไปมุทิตาจิตหลวงพ่อตวย ซึ่งก็งานฉลองอายุวัฒนมงคล 6 รอบ 72 ปี๋ 72 ปี๋ 51 พรรษาเน่อ ในเมตตาธรรมหลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง และเปิ้นจะมีฉลองเสนาสนะทำบุญหยังหลายอย่างตวย ในวันตี้ 21 เน่อ 21 นี่เฮาจะไปรวบรวมกั๋น แล้วก็เฮาจะไปตานกั๋นนะ ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา ตุ๊ลุงนั่งอี้หยังแผ่นดินไหวอะ ยะนะ ก็แปลกเหมือนกั๋นเน่อ งานของเปิ้นระหว่าง 20 ถึง 22 เน่อ ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววานะ ฉะนั้นก็ไปกิ๋นไปตานกั๋น แหมงานนึ่งก็จะบ่ลืมเน่อ วันตี้ 1 นะ 1 เมษานี่เปิ้นก็จะมีงานตี้วัดสันเหมิง ประเพณีเน่อ สรงน้ำพระธาตุเจดีย์ พบโชคทวี ศรีสันเหมิง มีซอ และมีย้อนยุคตวย ใผจะไปฮับสังฆ์ก็ชุดละ 300 โรงทานก็ 500 เน่อ ในเมตตาธรรมท่านพระอาจารย์เณรลักษณ์ ปัญโญนันท์นะ พระอาจารย์เณรลักษณ์เปิ้นก็มีก๋านมีงานเนาะ ศรัทธาญาติโยมก็ไปกิ๋นไปตานรวมกั๋นเน่อ แล้วก็แถมงานนึ่ง อันนี้ก็พระพุทธนิมิตเนี่ยกั๋นเนาะ เปิ้นเอามาทำกำบุญนี่ ประกาศกะหังเปิ้นนะ อันนี้ก็ขอประกาศข่าวสารงานบุญวัดพระธาตุดอยน้อย ฮอยกำนึ่ง หลวงป้อท่านพระครูสาธุกิจจานันท์ อันนี้หลวงป้อนี่เป๋นผู้บังคับบัญชาตุ๊ลุง เป๋นลูกพี่ใหญ่ตุ๊ลุงไว้เลยเนาะ แล้วก็ตึงอำเภอ ตึงอำเภอดอยหล่อนี่แหละนะ เปิ้นได้ขึ้นเป๋นเจ้าคณะอำเภอ ในวันตี้ 2 มีนานี่เน่อ ศรัทธา 2 มีนานี่ก็พิธีมอบตราตั้งเจ้าคณะอำเภอดอยหล่อ ณ ตี้วิหารวัดพระธาตุดอยน้อยเฮานี่นะ ในเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์นี่ เปิ้นก็ฮักษาก๋านมาก็หลายเดือนอยู่ แต่บ่าเดี่ยวนี้เปิ้นก็จะมามอบเนาะ มามอบตราตั้งเจ้าคณะอำเภออย่างเป๋นตางก๋านวันตี้ 2 มีนาเน่อ โดยเมตตาบารมีธรรมพระเดชพระคุณพระพรหมเสนาบดีเจ้าคณะภาค 7 วัดปทุมคงคานะ แล้วก็เป๋นเก๊าเป๋นประธาน แล้วเจ้าคณะจังหวัดเจียงใหม่ รองจังหวัดเจียงใหม่ เจ้าคณะอำเภอ โห หลายอยู่เน่อ ศรัทธา เปิ้นจะมาเถิงนี่ก็วันตี้ 2 ตอนบ่ายเน่อ แล้วก็จะมามอบตราตั้งผู้ช่วยเลขาเจ้าคณะอำเภอตังหมด 10 ท่านกั๋นเน่อ แล้วก็พระฐานานุกรม หรือพระปลัดสมุห์ใบฎีกา ตังหลายหลายท่าน ก็เป๋นงานบุญใหญ่เหมือนกั๋นนะ ตุ๊ลุงก็กล่าวกับหังเปิ้น แล้วก็วัดโตยังประกาศเนี่ยนะ สุมาเน่อ แต่นั้นก็วันตี้ 2 ก็เป๋นงานบุญใหญ่ของวัดพระธาตุดอยน้อย วานี้ก็ไปยื่อผ่อโฮงครัว โอ้โห แม่บ้านแจข้าวจัดหลายเนี่ย วันนี้จะพัฒนากั๋นเน่อ โดยมีคณะศรัทธานะ เปิ้นจะมาพัฒนาตั้งโต๊ะตั้งเต็นท์กั๋น ความจริงก็พัฒนาไปหลายพ่องละ ได้ตกแต่งห้างดาตานกั๋น วันนี้ก็ตางเจ้าหน้าที่ทหาร พัฒนาภาค 3 เปิ้นก็จะมาร่วมพัฒนา ป้อหลวงเขา เปิ้นก็จะมากั๋นหลายอยู่นะวันนี้นะ ก็บอกหื้อศรัทธาญาติโยมได้ บอกเอิ้นเจิญจวนเนาะ ร่วมมุทิตาจิตนะ หลวงป้อพระครูสาธุกิจจานันท์นะ ในวันตี้ 2 มีนาเน่อ ตั๊กตังหลายก็มีหลายอยู่เนาะ คุณโยมนวลนิช ชาวชาติ โดยแม่ครูทองคำ ทิวงศ์คำ เสาหิน ศรีบัวบาน ฟังอยู่ แม่หลวงสายฝน จันทร์กุณะ วัดบ้านหนองผาขาวเน่อ หลายปิง โยมกัณหา ศรีเพชร จากจังหวัดเชียงใหม่ ตื่นมาแล้วก็ฟังเนี่ยนะ พงษ์ ตั้งมั่น ตุ๊ปี้หน่อยเน่อ ลุงเลิน พรหมมาแบน ตื่นมาสะดุ้งฟังก็ฟังเพลงม่วนดี แล้วก็มีวรดรด้วยนะ วรดรก็ปุ้นเปิ้นอยู่อันหนองหานสันทรายเนาะ แม่แรมด้วยเนาะ แม่แรมก็ฟังอยู่ แม่ชีกันธนี สายยะ ฟังอยู่เวียงป่าเป้า แล้วก็แม่เกษณีตวยเนาะ แม่ครู บรรจง กันทวงศ์ น้ำดิบเนอ ตวย แม่สิริทิพย์ บุญเลิศ ตวยเนาะ ฟังจากกรุงเทพฯ แล้วก็อันนี้ศรัทธาโยมจากโบกก้างสันกำแพง โยมยุพิน หอมมาลา ปี้น้อย ฟังจากแม่โยกตวย อาลีจากตุ่นเปา ฟังอยู่ แล้วก็ตุ๊ปี้วิชาตวยเนาะ ราชดินนามเปิ้นก็ลืม ตุ๊ปี้ชา วัดป่าตาด บุญส่งจากลำปางตวย แล้วก็มีแม่ครูยาตวยเนาะ กศน. แล้วก็บ้านสวนดอยหล่อตวย นี่ จบศรัทธา เอาละ โทรมาติ๊กๆ ตุ๊ลุงก็จะเปลี่ยนบรรยากาศเปิดสายสักหน่อยเนาะ โทรมาตี้เบอร์ 089 955 6506 เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุงยอง วันสำคัญทางศาสนานะเจ้า วันพระพุทธได้เกิดวิสาขะ วันพุทธะตรัสรู้ปีละกา พระองค์ท่านสำเร็จเป็นพุทธา เป็นสัมมาพุทธาพุทธเจ้า วันพระธรรมคือวันเพ็ญมาฆมาส ของโอกาสพระสงฆ์ประชุมกั๋น ณ ตี้วัดสถานตี้เวฬุวัน เป็นหลักธรรมได้เกิดธรรมวินัย วันพระสงฆ์ได้เกิดสาระหะ องค์พุทธะได้โอวาทเทศนา ธรรมจักรเป็นหลักและปัญญา โกณฑัญญาเป็นสงฆ์ครบองค์ธรรม แถมโดยวันสำคัญของพุทธะ วันอัฐะถวายพระเพลิงเจ้า เดือน 8 แฮม 8 ค่ำ จำเอา เป็นวันเผาสัมมาพุทธเจ้า สี่วันนี้เป็นวันสำคัญนะ ขอประจักษ์จำในศรัทธา วิสาขะ มาฆะ และอาสา สี่วันนา อัฐะ แถมวันนะเจ้า เจ้า กำลังวันละกำ กำว่าขี้เหยื่อ ภาษาไทยแปลว่าขยะ คุณหยุดเขาตั้งแต่วันที่ 1 มีนา ถึง 30 เมษาเจ้า สายต่อไป เจริญปอน ไหว้สาครับตุ๊ลุง ปอนนั้นประเสริฐเนาะ ครับ ติดตามรับฟัง ชัดเจนเนาะ ตั้งแต่ตี 3 แล้วครับ ครับ ชัดเจนดีได้ลุง ฟังแล้วมีสาระประโยชน์ดีนักหนาเนาะ เรื่องคนเฮา เรื่องกรรมเนี่ยมันทุกคนก็มีแต่กรรมจากคนเนาะครับ ยินดีปานนั้นเนอะ ครับ กำลังใจให้ลุงนะครับ ขอให้ลุงได้เย็นด้วยทุกอันวันนี้ สาธุ ใส่กันหลานขอต่อไปครับ นานก็มาแล้ว เจริญปอน หลวงพ่อกฤษเนาะ ชัดเจนดีเนาะ หมดเวลาแล้ว สาธุ สาธุ หลวงพ่อกฤษ เจริญปอน ครับ ไหว้สาครับหลวงลุง อ๋อ เน้นรักเนาะ ครับผม คนจนคนรวย ไม่ช้าก็มวยมรณา คนดีคนบ้า ไม่ช้าก็ตายเหมือนกัน เขาก็ไม่ได้อย่างสักอย่างนะครับเนาะ ใช่ครับ มีอย่างอ่ะ เหลือแต่คุณงามความดีเอาไว้ คนตายเหลือแต่จื่อไว้ แม่นอะ สัตว์ตายยังได้กินอยู่ แต่คนตายไปเหลือแต่จื่อเสียงไว้ ถ้าจื่อดีเปิ้นก็เล่าดี ถ้าจื่อบ่ดีเปิ้นก็เล่าบ่ดี นะครับเนาะ มันมีสภาพเนาะ ในโลกนี้ สัตว์โลกย่อมเป็นไปตามกรรมนะครับ แม่น แม่น แต่กะ ครับผม วันนี้ถ้าหลวงลุงจะเดินทางไปไหนก็ สวัสดิภาพปลอดภัย แล้วก็ขออำนวยอวยโจกให้หลวงพ่อด้วยนะครับ ให้พระเดชพระคุณหลวงพ่อด้วยเนอะ เพิ่นได้รับตำแหน่งเจ้าคณะอำเภอเนาะ ก็ขอกำลังใจให้กับหลวงพ่อด้วยนะครับผม โอ้ ไหว้สาครับ สาธุ วันที่ 2 เนี่ยกะ วันที่ 4 ก็บ่ลืมเนอะ วันเกิด Happy Birthday ของปอครูอ้วนนะฮะ ปอครูอ้วน แต่ปัดเป่าพุ้นนะ ปอครูเฮาเนาะ เจริญปอน นมัสการเจ้าลุง ยายพรร้องวัวแดงเนาะ ฟังดีเพลงมาแล้วเนี่ย ดีแล้ว ดีแล้ว ฟังกันไปเนอะ เจริญปอน เจริญปอน กราบไหว้สาเจ้าเจ้าลุง แม่สมพัฒน์เนาะ เจ้า ฟังตั้งเช้าแล้วเจ้า แม่ย้อยสันทราย เจ้า ชัดเจนดีแล้วเนอะลุง อากาศกะพอดีพอดีเนาะ อากาศหนาวๆ นำเดียว เจ้า เจ้า ยินดีเนอะ กำลังใจเจ้าลุงนะเจ้า โอ้ สาธุ สาธุ กราบไหว้สาเจ้า ผู้ก็มาอยู่นะ เจริญปอน ไหว้สาเจ้า ฟองคำ ที่เกี้ยวห้วยบ่อทองเจ้า แม่ฟองคำ ฟังเนาะ เจ้าลุงจะเมื่อเพลงละเจ้า แล้ววันพุธนี่เจ้าจะทำบุญให้พ่อกับแม่ที่บ้านเจ้า โอ้ ดีละ ดีละ อนุโมทนาบุญด้วยนะแม่เนอะ สาธุ สาธุ ขอบคุณที่สุดที่ภาษาเฮาเนาะเจ้า ดีละ ดีละ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมตุ๊ลุงเด้อ แม่สุแก้ว ศิลาพร สิเตี้ย บ้านโฮ่ง หลับปูน เด้อเจ้าตุ๊ลุง ชัดเจนดีเด้อเจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุ โอ้ สาธุเจ้า สาธุ ยินดีหลายๆ เนาะ สายต่างๆ เจริญปอน กราบนมัสการเจ้า ได้ฟัง แท็กกันมาในสุแก้ว ศรีโพธารามเนาะ เจ้า ยินดีนะแม่เนอะ ชัดเจนดีเนาะ เจ้า เจ้านมัสการ สา โอ้ เสียงเบาไปหน่อย เอามาแถมสาย เจริญปอน 0899556506 วัดปางปอยนะ สุมาเด้อ เฮาไปแต่งกัน วัดปางปอย ไปนอนหั้นคืนนึงเนอะ ดู กำลังกึ๊ดได้เดี๋ยวละ วัดปางปอย นอนวันที่ 20 21 ก็ไปตานกัน ที่วัดพระพุทธบาทอุดมเนาะ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ปอบุญตันมาแล้ว ป่าไร่เนาะ เจ้าตุ๊ลุงเด้อ สามยอด ยินดีปอนักนะปอเนอะ ฮะ งานมาอีก วัดเฮาอีกนี่ได้ก่อ วันที่ 2 กะ 2 มีนา ฮะ วันที่ 2 ใกล้ๆ ก็ว่ากันทำกรรมเนาะ ยินดีอ่ะ ยินดี โอ้ เวลาตุ๊ลุงจบพอดี เอา แม่เพ็ญว่าไว้ แม่เพ็ญว่าไปเลย ว่าเลย ฮัลโหล ไหว้สาเจ้าตุ๊ลุง ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรม เจ้า ฟังชัดเจน ก็กำลังใจ๋ตุ๊ลุงเน่อ ไหว้สาเจ้า สาธุ โอ้ ขอบคุณเน่อ กู้เสียงกู้สาย วันนี้มันแตนโทนสายเนาะ มัน 58 แล้วนี่ เป๋นหยังเนาะ พูกก็โทนกั๋น พูกก็ว่ากั๋น ขอบคุณกู้เสียงกู้สายเน่อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้กู้กู้คน วันพูกเจ๊าปะกั๋นใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง